ప్రయాణికుల భద్రతే ప్రాధాన్యంగా డివిజన్ పరిధిలో వారంటీ దాటిపోయిన సిమెంట్ స్లీపర్స్ ని మార్చి కొత్త వాటిని అమరుస్తున్నామని విజయవాడ డిఆర్ఎం నరేంద్ర పాటిల్ తెలిపారు. వీటితో పాటు ఇతర పనుల వల్ల పలు రైళ్లను రద్దు చేశామని చెప్పారు. ఆధునిక సాంకేతిక పరిజ్ఞానంతో కూడిన టీఆర్టీ యంత్రం సాయంతో అత్యంత వేగంగా ట్రాక్ పునరుద్దరణ పనులు చేస్తున్నామని, అమర్చిన స్లీపర్స్ తో భవిష్యత్తులో రైళ్లు 160 కిలోమీటర్ల వేగంతో వెళ్లినా ఇబ్బంది ఉండదని తెలిపారు. పునరుద్దరణ పనులు ఆగస్టు నాటికి పూర్తి చేసి ఆ వెంటనే రైళ్ల రాకపోకలను అనుమతిస్తామంటున్న డిఆర్ఎంతో మా ప్రతినిధి ముఖాముఖి. విశాఖపట్నం విజయవాడ మార్గంలో రైల్వే లైన్ల పటిష్ట కార్యక్రమం అయితే కొనసాగుతోంది. ట్రాక్ రెన్యువల్ ట్రైన్ ద్వారా ఇప్పుడు ఉన్నటువంటి ఏవైతే పాత స్లీపర్లు ఉన్నారో ఆ స్లీపర్లను మార్చి కొత్త స్లీపర్లను వేసే ప్రక్రియ శరవేగంగా చేపడుతున్నారు. రికార్డు స్థాయిలోనే 1522 స్లీపర్లను ఒకే రోజు మార్చి గంట వహించినటువంటి పరిస్థితి కనిపిస్తుంది. ఈ ట్రాక్ రెన్యువల్ ట్రైన్ పనులను డిఆర్ఎం ప్రత్యక్షంగా పరిశీలించడం జరిగింది. మనతో పాటు డిఆర్ఎం ఉన్నారు. సో దిస్ వర్క్ వీఆర్ ప్లానింగ్ టు డూ అప్ టు 10th of August. ఇన్ ద మంత్ ఆఫ్ ఆగస్ట్ ఆల్సో ఇట్ విల్ కంటిన్యూ. In fact, alternate days we are planning to do, and we will be taking 3 hours of block every day, sometimes 3 hours, sometimes 4 hours of block, and during that point of time we will try to get the work done. This is a track relaying train, and this track relaying train within 1 hour it can relay around 600 sleepers, almost 10 sleepers per minute we are laying. If we plan to do, say for example, we did almost 1 kilometer of track, a new track has been relayed. This would have taken me almost 12 days if I would have done it manually. And a lot of traffic disruptions would have been there. Whereas within 4 hours we have finished the, completed the work, and immediately the traffic can run on this track. How many kilometers in our division we to complete? We are planning 120 kilometers in our division with this machine. So roughly you can say 120 to 150 days this machine will be working, 3 to 4 months. Recently there are so many trains cancellation and so many trains are delayed. So is this is the main reason, or is there along with this there are many other reasons, many other works which we are doing. Our Vijayawada to Rajahmundry and Rajahmundry to Visakhapatnam section is a very highly congested section, because in this section we have only 2 lines, whereas from Gudur to Vijayawada now we have constructed a 3rd line also. So the traffic is very high, both the freight trains and the passenger trains, and a lot of arrears are there in the track works. Apart from that, we are trying to do to increase the capacity, we are trying to do automatic signaling, introduce new type of signaling in this section, that is called automatic signaling. So that automatic signaling also we will be doing a lot of non-interlock working. Then we are doing a major work in Vijayawada yard, wherein the 3rd line is being connected to Vijayawada station, and one rail over rail is being constructed bypassing the Vijayawada yard. So during that period also, around 18 to 20 days in Vijayawada yard, it will be major traffic disruption will occur. Apart from that, the bridge on Godavari River, the arch bridge, the sleepers on that bridge are due for renewal since long, and no decision was being taken due to heavy traffic. But now we have taken a decision that we will control some of the trains and get the safety works done first. So that is also a major work which we have planned to do. Apart from that, at Rajahmundry we are having 2 platforms where there was a concrete apron. That concrete apron had become very old and very unsafe, so we have suspended traffic on that, and we are replacing those concrete apron. So the curing of the concrete itself takes 21 days, so that major work is also we are taking. Then from Bapatla towards Sunduru in Gudur Vijayawada section, the 3rd line work is nearing completion. During that 3rd line work, we have recently planned a non-interlocked working, so that work is also being planned from around of 12th July to around 3rd or 4th of August. So a lot of section capacity upgradation works, traffic upgradation works, and safety works are being planned in this section. So that is the reason we have to cancel some of the trains. Once these works are completed, we will restore all those trains, and we will have better safety also. ఈ సేఫ్టీ సెక్యూరిటీ నేపథ్యంలో ఈ మార్పు ఏ విధంగా? ఇప్పుడు ఇంట్లో ఒక రిఫ్రిజిరేటర్ కొంటాం, ఏదో ఒకటి కొంటాం, ఒక వస్తువు కొంటాం, అది దానికి ఒక టైం ఉంటుంది, ప్రతి దానికి ఒక వారంటీ ఉంటుంది. ఆ వారంటీ అయిపోయిన వెంటనే అది మనం రెన్యూ చేయాల్సింది, మనం చెప్పడానికి ఏమి ఉండదు. అలాగే ప్రతి రైల్వే అసెట్ ఈజ్ ఆల్సో హ్యావింగ్ సమ్ వారంటీ. ఇంత పలానా జిఎంటీ క్యారీ అవుట్ చేసిన తర్వాత ఆ అసెట్ని మనం చేంజ్ చేయాలి. చేంజ్ చేయకపోతే అది ఖరాబ్ అవ్వడం జరుగుతూ ఉంటుంది, పాడవడం జరుగుతూ ఉంటుంది. సో దాన్ని మనం దాని మీదే ట్రైన్ పంపించాలంటే ట్రైన్ స్పీడ్ అన్న తగ్గించాల్సి ఉంటుంది. సో ఇవన్నిటి కూడా సేఫ్టీ పర్యవసానాలే. సో ఇప్పుడు ఈ ప్రతి అసెట్ని మనం ఆ పలానా వారంటీ పీరియడ్ అయిపోయిన తర్వాత చేంజ్ చేయడం అనేది మన బాధ్యత అండి. సో అదేవిధంగా మనం ఇప్పుడు కొత్త స్లీపర్స్, ఈ స్లీపర్స్ ఇవాళ వేసామంటే ఇప్పుడు వాట్ ఎవర్ ద స్లీపర్ మనం వేసింది, మీకు ఇంకొక 25 సంవత్సరాల వరకు చేంజ్ చేయాల్సిన పనులు. సో 25 ఇయర్స్ వరకు, అండ్ ఇప్పుడు మనం నడిపించే 130 కేఎంపిహెచ్ ఇంకా ఫర్దర్గా వచ్చే 160 కేఎంపిహెచ్ కూడా ఇప్పుడు మనం వేసిన స్లీపర్స్ ఫిట్.
సో ఆ విధంగా మనకు సేఫ్టీ అనేది ఇంప్రూవ్ అయినట్టు. ఈ స్లీపర్స్ మ్యానుఫ్యాక్చరింగ్ ఏ టెక్నాలజీ తయారు చేస్తారు? ఈ స్లీపర్ యాక్చువల్ ఏంటంటే మనకు కొండపల్లిలో మన రైల్వే వారి స్లీపర్ ఫ్యాక్టరీస్ ఉన్నాయండి. ఇప్పుడు ఈ సెక్షన్లో రెన్యూ చేయడానికి మనం కొండపల్లి స్లీపర్ ఫ్యాక్టరీని మనం ఎంచుకున్నాం. అక్కడ నుంచే స్లీపర్లు అక్కడ విత్ ఫ్యాక్టరీ ఆల్ ప్రిసిషన్ లెవెల్ క్వాలిటీ ఎన్ష్యూర్ చేసుకొని మంచి ప్రీకాస్ట్ స్లీపర్స్ అండి ఇవి. ఏది విత్ M40 గ్రేడ్ కాంక్రీట్ స్లీపర్స్ మనం యూజ్ చేస్తాం ఇందులో. అయితే వెరీ హై గ్రేడ్ కాంక్రీట్ ఆ స్లీపర్స్ అక్కడ జాగ్రత్తగా మనం ఫ్యాక్టరీలోనే మ్యానుఫ్యాక్చర్ చేసుకొని అవన్నీ ట్రైన్లో లోడ్ చేసుకొని అవి ఇక్కడ తీసుకొచ్చి మనం జస్ట్ ప్లేస్ చేస్తాం. సో క్వాలిటీ కూడా వీఆర్ ఇన్షూరింగ్ లైక్ అంటే ఎన్ని మార్చడానికి అవకాశం ఉంది సార్ మనకు స్కోప్ కాదండి. ఏది సెక్షన్లో అయితే చేస్తున్నాయో ఈ సెక్షన్లో ఎప్పుడైతే ట్రైన్లు రావో మన ప్యాసింజర్ ట్రైన్స్ ఈ సెక్షన్కి ఎప్పుడైతే రావో ఆ పలానా టైంని మాత్రమే మనం తీసుకుంటాం. పక్కనే ట్రాక్ అండ్ ఆ ట్రాక్ మీద కూడా ట్రైన్స్ పోతూ ఉంటాయి. సో అలా పోయినప్పుడు మనకు వీళ్ళు నిల్చోవడానికి ఎవరైనా నిల్చోవడానికి మనం కానీ సూపర్వైజ్ చేసేవాళ్ళు కానీ ఎవరైనా కూడా నిల్చోవడానికి రెండు మీటర్ల కంటే ఎక్కువ డిస్టెన్స్ ఉండదు అండ్ వెరీ హై ట్రైన్స్ ఆర్ గోయింగ్. సో ఆ సేఫ్టీని అంతా ఎన్ష్యూర్ చేసుకుని మనం ఒక రికార్డ్ ప్రోగ్రెస్ ఇవ్వగలిగాం. మామూలుగా ఇక ఎత్తులోనే కష్టంగా ఉంటే రేపొద్దున్న రివర్లో రాజమండ్రి లాంటి దగ్గర రివర్ మీద మనం పనిచేయాల్సినప్పుడు ఇంకా ఎలాంటి జాగ్రత్తలు అవసరం ఉంటుంది? అక్కడ ఎలాంటి లాజిస్టిక్స్ని కూడా మనం మీట్ అవ్వాల్సి ఉంటుంది? అక్కడ ఏంటంటే ఈ 50 మంది లేబర్ కూడా ఉండరండి, ఇట్ విల్ బి రెడ్యూస్డ్ ఫర్దర్. కాకపోతే ఏంటంటే మనం చాలా హై లెవెల్ సేఫ్టీ మెకానిజం లైక్ ముందున్న స్టేషన్ ఆ తర్వాత ఉన్న స్టేషన్లో మనుషులను పెట్టడం కానీ ఏ ట్రైన్లు ఎట్లెట్లు వస్తూ ఉన్నాయి అండ్ రివర్ సైడ్గా ఒక బ్యారికేడింగ్ కట్టుకోవడం సో దట్ అండ్ సేఫ్టీ ప్రికాషనరీగా ఒక మైక్ పట్టుకోవడం లేకపోతే ఒక విజిల్ మెకానిజం పెట్టుకొని ప్రతి ఒక్కరిని అలర్ట్ చేయడం. ఎవ్రీ మినిట్ ఈజ్ వెరీ ప్రీషియస్ ఇన్ ద బ్లాక్ వెదర్ ఇట్ ఈస్ అ సేఫ్టీ పాయింట్ ఆఫ్ వ్యూ ఆర్ ప్రోగ్రెస్ పాయింట్ ఆఫ్ వ్యూ. స్లీపర్ చేంజ్ చేసిన తర్వాత మళ్ళీ ఆ ట్రాక్ మీద ట్రైన్స్ మూవ్ చేయాలంటే ఎంత సమయం పడుతుంది, ఎంత స్పీడ్ తేలాలి? జస్ట్ పని అయిపోయిన తర్వాత వెంటనే మూవ్ చేసేయచ్చు అండి, వెంటనే మూవ్ చేసేయచ్చు. బట్ ఫస్ట్ ట్రైన్ మనకు ఆ రోజు ఆ పలానా టైంలో 30 km/h స్పీడ్లో వెళ్తుందండి. ఇమీడియట్లీ మనం బలాస్ట్ కానీ ఆ మిగతా అసెట్స్ ఏవైతే ఉన్నాయో అవన్నీ ఫిట్టింగ్స్ ప్రాపర్గా ఫిట్ చేసి బ్యాలాస్ట్ అంతా దానిలో లోడ్ చేసిన తర్వాత ఒక ట్యాంపింగ్ మిషన్స్ అని ఉంటాయి మాకు కన్సాలిడేట్, అదంతా కన్సాలిడేట్ చేయడానికి దాన్ని ట్రాక్ పారామీటర్స్ని స్టాండర్డ్ పారామీటర్స్ లెవెల్లో పట్టుకొచ్చి అదంతా చేయడానికి ఒక 1-2 డేస్ పడుతుందండి. దేర్ ఆఫ్టర్ ఇట్ కెన్ గో ఆన్ 110 km/h. విజయవాడ రైల్వే డివిజన్ పరిధిలో మొత్తం ఈ పనులన్నీ పూర్తి కావడానికి ఎప్పటిలో ఒక సమయం పట్టవచ్చు? విజయవాడ డివిజన్లో దగ్గరగా 1080 కిలోమీటర్ల రన్నింగ్ ట్రాక్ ఉందండి. సో మేము సెక్షన్ల వారిగా డీల్ చేస్తాం యాక్చువల్లీ. అంటే ఏదైతే ఓవర్ డ్యూ అయిందో అసెట్ దాని ఏజ్కి దాటిపోయిందో అవి మాత్రమే వీఆర్ రెన్యూయింగ్, మిగతావన్నీ బాగానే ఉన్నాయండి. ఇప్పుడు ప్రస్తుతానికి ఏంటంటే ఇది వెరీ హై ట్రాఫిక్ సెక్షన్. ఈ ట్రాఫిక్ సెక్షన్లో చాలా వరకు ఓవర్ డ్యూ అయిన అసెట్స్ ఉన్నాయి మనకు, ఎందుకంటే ట్రాఫిక్ ఆపలేకో లేకపోతే ఇంకోటో వేరియస్ రీజన్స్ వల్ల మనం పోస్ట్ పోన్ చేస్తూ వచ్చాం. ఒక 1 మంత్ అంటే జూన్ 24th నుంచి ఆగస్టు 10th వరకు మనం వీఆర్ బ్లాక్డ్ ఆల్ ద ట్రైన్స్. ఈ పర్టికులర్ టైంలో మనం మిగతా డివిజన్స్ నుంచి కూడా అండ్ మిగతా ప్లేసెస్ ఆఫ్ దిస్ డివిజన్ మిషన్స్ అన్ని ఇక్కడ మూవ్ చేసేసి మనం ఒక కాన్వాయ్ లెవెల్లో మనం ఇక్కడ పెట్టేసి ఆల్ వర్క్స్ మోస్ట్ ఆఫ్ ద వర్క్స్ ఒక 60% ఆఫ్ ద వర్క్స్ వీఆర్ ట్రైన్ టు కంప్లీట్ ఇన్ దిస్ 1 మంత్ టైం. అదర్వైజ్ అది దగ్గర మన మామూలు రొటీన్ టైంలో చేయాలంటే సంవత్సరం. మొత్తంగా ఈ విజయవాడ రైల్వే డివిజన్ పరిధిలో మాత్రం ఈ పనులు ఆగస్టు నాటికి పూర్తి చేయాలని, ఈలోగా కొన్ని రైళ్లను ఏవైతే డజన్ల కొద్దీ రైళ్లను ఈ మార్గాల పనులు జరుగుతున్న దృష్టిలో పెట్టుకుని రైల్వే అధికారులు వాటిని రద్దు చేస్తున్నాము, త్వరగా ఈ పనులన్నీ పూర్తయితే మళ్ళీ యథావిధిగా కూడా మొత్తం రైళ్ల రాకపోకలన్నింటినీ పునరుద్ధిస్తామని చెప్పి అధికారులు చెప్తున్నారు. విజయవాడ రైల్వే డివిజన్ పరిధి నుంచి కెమెరామెన్ శేషుబాబుతో శ్రీనివాస్ మోహన్, ఈటీవీ న్యూస్.